험재형도 가운데. 오케이. 유행 안 했다고. 언제부터인지 그댈 멀게 느끼고 다른 누군가와 함께 있는 걸 본 후 하얀 눈이 내린 겨울밤에 그대 품에 향긴 모습에 나의 가슴 속에 너무 깊이 남아있어. 나의 가슴 속에 남아있기 때문에. 힘든 이별이란 말을 전할 수밖에. 아무 생각할 수 없어. 그저 돌아다니고. 조금 기다려줘 나를. 아직 내겐 너무나 가슴 벅찬 일인걸. 다시 사랑할 수 있을 때까지 그댈 생각해줘 나를. 지는 겨울 어느 날. 함께 지내왔던 날들은 그리움의 눈물을 넣어내릴 때까지. 땡큐. 아빠, 아빠. 창밖에 눈이 내리고 있어요. 빨리 좀 나와보세요. 우리 눈사람 만들고 신나게 놀아요. 이 녀석아. 왼손으로 눈을 만지면 손이 튈 수 있고 동상이 걸릴 수 있으니까. 아빠가 사온 장갑기도 가서 같이 눈사람 부르자. 아, 진짜. 아, 진짜. 아, 진짜.